我们这次跑到台湾东海岸去了，因为天气的展望不太好，打算先去海边过夜。第二天如果天气可以的话，再去西边露营。这次沙滩、林道、溪水、海水、太阳、下雨，什么都有。天气有好也有坏，风景也非常漂亮。这次我也是自己一个人带2个小朋友出来玩，所以碰到雨下这么大，就是一个更大的挑战。但露营的时候，我从来没有看过雨下这么大。深山野林，台湾 4x4。Brought to you in part by 锯子 ，Cheers 4x4。OK, Elsa， 我们今天要去哪里玩？今天要去 beach 玩。OK， 那谁要跟我们去 ？Anders and Shadow. All right, let's. Shadow. Yeah, let's go. Yep, let's go. Bye bye. 今天是平常日，天气的展望也不太好，所以交通非常的顺利。我猜我们的目的地那边应该也不会有什么人。Open your shirt. Your shirt get wet? 开始接近我们今天目的地的时候，天气就越来越差了，开始下雨了。到了沙滩，太阳又出来了，有机会在于在开始下之前，把所有的东西都搭出来，准备一下。开进来没有多久，就看到一个不错的位置，就决定在这边过夜。Alucab 露营车厢的好处是速度，我就是因为这样子买它。它把所有的东西打出来，非常快，不到1分钟，我们差不多都准备好了。这个是我 DIY 的平台，专门放行动冷气机。对小空间来说，这个冷气机非常好用。但因为台湾算是很潮湿的，它产生的水很多，所以我觉得要放在外面比较好，而且要注意它的排水。这个是排水的管子，冷气是从这边吹进来我们上面睡觉的位置。东西弄好了，可以趁这个机会，还没有开始下雨之前，去走一走，找石头、贝壳。All right, you ready to go? Go! Oh, boom! Let's keep going down here. There's all the rocks are down here. I can see some salt. Salt. 但时间有限，快下雨了。
Oh, it's a big one. I found 下雨的时候，Shadow 不会乖乖等在这边帐下面，他会自己去找一个位置躲雨。但因为他每一次都会淋到雨，通常我会把它放在车上。Yeah, is it raining out? 这个车边帐的防水功能很强，但帆布一定要拉好，不然中间会积水。这个部分我忘记提前做。没错，这个部分应该提前做，现在要付代价。这个时候就收到花莲县政府发布的豪雨特报，已经下雨下好几个小时，早点发布好像会比较有用。弟弟很累，但是雨下很大，天气很闷热，所以就把它放到车上，让它吹冷气睡一下。后来 Elsa 也睡着了。下一个任务就是准备晚餐。雨还是下很大，所以我们决定在露营车上吃饭。You guys are pretty hungry, right, Anders? Yeah, nice view. All right, eat your food, bud. Don't make a mess. Whoa, what a good boy! A little bit on the floor.第二天早上起来的时候，天气好像已经好很多了。You have a good sleep? Anders, you have a good sleep? What? Yeah. Okay. Breakfast time. Are you eating your egg? 吃完早餐，我们要先去沙滩另外一边看看，再去我们下一个目的地——西边的瀑布。而且是呼呼哦。Good boy. 地吹。I think it's gonna fall. Ah, that's one for Shadow. 很快把东西收好了，可以出发了。太阳已经很大了，天气很热。
do you think, Elsa? Should we go to the next spot? Okay, 那我们直接去我们下一个地方去看瀑布。Shadow, let's get in the truck. Shadow, let's go. Shadow, come here. There you go, go in the truck. It's hot. All right, ready to go, Anders? Let's go. Go, go, go. 下一个地方要开车差不多1个小时，要决定会不会在那边过夜，要先过去看一下再决定。快到我们今天要去的林道，就看到另外一个分叉，忍不住探索一下，就决定开下去。这条路直走好像会到西边，想说我们可以先在这边休息一下，顺便让车子泡一下水，把沙子冲干净。但能到西边也要先爬过去这个排水沟，看起来好像应该可以。开进去很快就发现比我想象的深，出来的地方比我想象的陡，爬不过去。但还好可以倒车，还能拔口出来。在这边自己一个人调查一定很麻烦。Okay, that's a little deeper and a little steeper than I thought, so I think we better back up. Otherwise, we're going to get stuck for sure. What do you think? Let's back up. 倒车成功回转出来之后，很快就到我们今天要去的林道。这个林道好像很多地方可以探索，但是因为我们已经开很久了，想赶快停下来，让小朋友下车去玩水。Whoa, Shadow! "这边的水非常非常干净，很漂亮，小朋友很开心。Go jump in, let me see you swim. Whoa! No, can't go down there. "泡了一下水，要回去车子准备今天的午餐。这个是我自己做的牛肉干，我跟弟弟很爱，但 Elsa 比较挑剔。Chewy. This is dried meat. But I want help. So. Yeah, well you can, how about you wash the lettuce? Both sides. There you go. I know.
Hey Anders, how come you're not eating your lunch? Huh? Are you feeding it all to Shadow? 弟弟很喜欢喂 Shadow 吃东西，他们两个的关系好像还不错。这边附近有一个很漂亮的瀑布，所以吃饱了之后，我们又要上车了，往上面的方向开。如果自己一个人来，下去的路没有什么挑战性，但是因为下去的时候我要抱弟弟，要带空拍机，要带 GoPro， 也要注意一下 Elsa 跟 Shadow 下去的状况。如果自己一个人来，应该是一个放松的地方，但带小朋友跟狗是一个会让我紧张的地方。哇，是 waterfall。Okay, hold on, this is 51 here.看完瀑布之后，我们就决定今天直接开回去。但是回家之前还有一个地方要停。林道的入口有另外一个地方可以游泳，比较深一点。Alright, I see a big one. Hey, why are you so low?